2023년 1월 12일 오후 3시. 영하 10도의 추운 겨울날이었다. 경기도 광주시 외곽 주택가. 택배 기사 이준호 씨는 평소처럼 배송을 하고 있었다. 35세. 이 일을 시작한 지 10년째였다. 하루 평균 200개 이상의 택배를 배달했다. 무거운 짐을 들고 계단을 오르내리는 일은 힘들었다. 하지만 누군가는 해야 하는 일이었다. 아내와 두 아이가 있었다. 딸은 초등학교 2학년, 아들은 유치원생이었다. 이 씨는 가족을 위해 열심히 일했다. 월급은 250만 원. 넉넉하지 않았지만 그럭저럭 살만했다. 그날도 평범한 하루가 될 거라 생각했다. 오후 3시 15분, 한 단독주택 앞에 도착했다. 2층 집이었다. 흰색 외벽에 검은색 대문. 주소는 맞는데 집이 이상했다. 내문은 반쯤 열려 있었다. 마당은 어질러져 있었다. 이 씨는 택배 상자를 들고 대문 앞에 섰다. 초인종을 눌렀다. 딩동. 대답이 없었다. 한 번 더 눌렀다. 여전히 대답이 없었다. 택배를 문 앞에 놓고 사진을 찍으려는 순간이었다. 끼익, 끼익, 끼익. 희미한 소리가 들렸다. 이 씨는 걸음을 멈췄다. 귀를 기울였다. 소리는 집 옆 차고에서 들려왔다. 끼익, 끼익, 탁, 탁. 뭔가 긁는 소리 같았다. 쥐? 아니면 고양이? 하지만 소리가 달랐다. 더 크고 더 절박했다. 이 씨는 차고 쪽으로 걸어갔다. 10년 경력이 말했다. 이상한 소리는 무시하지 말라고. 차고 문은 조금 열려 있었다. 손으로 밀었다. 끼익. 문이 더 열렸다. 안은 어두웠다. 이 씨는 핸드폰 손전등을 켰다. 차고 안으로 들어갔다. 먼지 쌓인 선반, 오래된 공구들, 그리고 구석에 하얀 냉동고 하나. 상업용처럼 컸다. 소리는 그 냉동고에서 들려왔다. 끼익, 끼익, 탁, 탁. 이 씨는 냉동고에 다가갔다. 손을 냉동고 위에 올렸다. 차가웠다. 얼음처럼. 그리고 진동이 느껴졌다. 안에서 뭔가 움직이고 있었다. 심장이 빨리 뛰었다. 이 씨는 냉동고 손잡이를 잡았다. 손이 떨렸다. 천천히 잡아당겼다. 뚜껑이 무거웠다. 한 번 더 힘을 줬다. 뚜껑이 열렸다. 순간 온몸에 소름이 돋았다. 냉동고 안 하얀 서리로 뒤덮인 공간. 영하의 냉기가 얼굴을 때렸다. 그 안에 진돗개 한 마리가 웅크리고 있었다. 하얀 털에 갈색 반점. 아니, 원래 하얀 털이었을 것이다. 지금은 서리와 얼음으로 뒤덮여 있었다. 개는 이 씨를 올려다봤다. 눈빛은 흐릿했다. 초점이 없었다. 온몸이 미세하게 떨리고 있었다. 입은 반쯤 열려 있었다. 혀는 파랗게 변해 있었다. 호흡이 약했다. 거의 멈춘 것 같았다. 앞발은 냉동고 벽에 얼어붙어 있었다. 뒷발은 피로 얼룩져 있었다. 발톱은 부러져 있었다. 몇 개는 아예 빠져 있었다. 냉동고 안쪽 벽은 긁힌 자국 천지였다. 플라스틱이 벗겨져 있었다. 피 자국도 보였다. 얼어붙은 피. 개가 필사적으로 빠져나오려 했던 흔적이었다. 이 씨는 목이 메었다. 왜 개가 냉동고 안에? 누가 이런 짓을? 하지만 지금은 화낼 때가 아니었다. 개가 죽어가고 있었다. 이 씨는 재빨리 냉동고 안으로 손을 뻗었다. 개의 몸을 만졌다. 얼음처럼 차가웠다. 돌처럼 굳어 있었다. 조심스럽게 안아 올렸다. 개는 너무 가벼웠다. 10kg도 안 되는 것 같았다. 영양실조였다. 이 씨는 개를 안고 차고 밖으로 나왔다.
햇빛 아래서 보니 더 심각했다. 눈은 반쯤 감겨 있었다. 뒷다리는 파랗게 변했다. 발가락 끝은 검게 변했다. 동상이었다. 심각한 동상. 이 씨는 개를 가슴에 안았다. 조금이라도 체온을 나눠주고 싶었다. 핸드폰을 꺼냈다. 인터넷에 개 저체온증 응급처치를 검색했다. 급격하게 데우면 안 됨. 심장에 무리. 천천히 체온을 올려야 함. 담요로 감싸고 따뜻한 곳으로 이동. 즉시 동물병원. 이 씨는 개를 안고 배송 차량으로 뛰었다. 뒷칸에 담요가 있었다. 겨울에 항상 가지고 다니는 것. 개를 조수석에 눕히고 담요로 감쌌다. 히터를 최대로 틀었다. 개는 여전히 떨고 있었다. 하지만 숨을 쉬고 있었다. 약하지만 쉬고 있었다. 가장 가까운 24시간 응급동물병원을 검색했다. 5km. 예상 시간 15분. 너무 길었다. 이 씨는 출발했다. 악셀을 밟았다. 주택가 제한속도 30km. 하지만 50km로 달렸다. 빨간 신호등. 좌우를 확인했다. 차가 없었다. 조심스럽게 통과했다. 불법이었다. 하지만 지금은 이 생명이 먼저였다. 버텨라. 조금만. 이 씨는 중얼거렸다. 12분 후 병원이 보였다. 평촌 24시 동물병원. 이 씨는 주차금지 구역에 차를 세웠다. 차에서 뛰어내려 개를 안고 병원 안으로 뛰어들어갔다. 응급환자입니다. 개가 냉동고에 갇혀 있었어요. 빨리 도와주세요. 간호사가 놀라 일어났다. 수의사를 불렀다. 40대 여성 수의사가 달려나왔다. 이쪽으로 오세요. 응급실이었다. 여기 눕혀주세요. 이 씨는 개를 침대에 내려놓았다. 수의사는 즉시 검진을 시작했다. 체온계를 개 귀에 넣었다. 삐삐삐. 수의사 얼굴이 굳었다. 32도. 심각합니다. 정상 체온이 38도에서 39도인데 32도면 중증 저체온증입니다. 보온 담요, 수액, 산소 준비하세요. 간호사들이 빠르게 움직였다. 전기 담요로 개를 감쌌다. 수액 주사를 놓았다. 산소 마스크를 댔다. 수의사는 개의 뒷다리를 살폈다. 발가락을 만졌다. 고개를 저었다. 동상이 심각합니다. 조직이 괴사되기 시작했어요. 얼마나 오래 갇혀 있었던 겁니까? 모르겠습니다. 제가 발견했을 때 이미 일단 체온을 천천히 올리고 있습니다. 급격히 올리면 심장이 멈출 수 있어요. 다음 24시간이 고비입니다. 이 씨는 대기실로 나와 의자에 주저앉았다. 손이 떨렸다. 핸드폰을 봤다. 오후 4시 30분. 부재중 전화 15통. 회사였다. 이 씨는 전화를 걸었다. 사장님 목소리가 들렸다. 화가 나 있었다. 이준호 씨, 지금 어디 있어? 배송이 왜 중단된 거야? 고객들 난리야? 사장님, 죄송합니다. 긴급 상황이 생겼습니다. 무슨 긴급 상황? 사고라도 났어? 개를 구조했습니다. 개? 개를 구조했다고? 지금 장난해? 택배 두고 개 구조하러 갔어? 당장 배송 돌아와. 안 그러면 오늘 일당 없어. 사장이 소리쳤다. 이 씨는 잠시 침묵했다. 죄송하지만 안 됩니다. 이 개는 지금 생사의 기로에 있습니다. 저는 여기 있어야 합니다. 뭐? 너 지금 나한테 대들어? 됐어. 오늘 일당 없어. 내일 출근도 하지 마. 사장이 전화를 끊었다.
이 씨는 핸드폰을 내려놓았다. 한숨을 쉬었다. 이를 잃을 수도 있었다. 하지만 후회하지 않았다. 개의 그 눈빛이 계속 떠올랐다. 1시간이 지났다. 간호사가 나왔다. 보호자분? 이 씨가 일어났다. 잠깐 들어오시겠어요? 체온이 천천히 올라가고 있습니다. 지금 34도까지 회복했어요. 좋은 신호입니다. 하지만 여전히 위험합니다. 그리고 뒷다리 동상이 심각해서 발가락 몇 개는 절단해야 할 것 같습니다. 수의사가 설명했다. 수술 비용은 얼마나 됩니까? 응급처치가 약 50만 원, 수술까지 하면 추가로 150만 원, 총 200만 원 정도입니다. 이 씨는 숨이 막혔다. 200만 원. 한 달 월급이 250만 원이었다. 게다가 오늘 일당도 못 받게 됐다. 내일 일도 없을지 모른다. 이 개가 당신 개입니까? 수의사가 물었다. 아닙니다. 오늘 처음 봤습니다. 그런데 왜 그냥 지나칠 수 없었습니다. 수의사는 이 씨를 한참 쳐다봤다. 눈빛이 부드러워졌다. 알겠습니다. 제가 최선을 다하겠습니다. 비용도 최대한 줄여보겠습니다. 이 씨는 병원에 남았다. 집에 전화를 걸었다. 여보. 아내 목소리가 들렸다. 오늘 좀 늦을 것 같아. 무슨 일 있어요? 응, 개를 구조했어. 긴 이야기야. 나중에 설명할게. 알았어요. 조심히 와요. 밤 9시가 됐다. 수의사가 다시 나왔다. 표정이 조금 나아 보였다. 체온이 36도까지 회복했습니다. 거의 정상 범위에 들어왔어요. 의식도 조금 돌아왔습니다. 물도 조금 마셨어요. 이 씨는 안도의 한숨을 쉬었다. 하지만 뒷다리는 여전히 문제입니다. 내일 아침에 정확한 검사를 해봐야 알겠지만 발가락 몇 개는 절단이 불가피할 것 같습니다. 오늘은 집에 가시는 게 좋겠습니다. 내일 아침 9시에 오세요. 이 씨는 병원을 나왔다. 집으로 가는 차 안. 이 씨는 오늘 일을 생각했다. 그 소리를 듣고 멈춘 것, 확인한 것. 만약 지나쳤다면. 집에 도착했다. 밤 10시. 아내가 거실에서 기다리고 있었다. 여보, 무슨 일이에요? 이 씨는 소파에 앉았다. 오늘 있었던 일을 설명했다. 냉동고 안에 개, 구조, 병원, 200만 원, 일자리를 잃을 수도 있다는 것까지 아내는 조용히 들었다. 그리고 한참 후에 말했다. 200만 원이면 우리 한 달 생활비예요. 애들 학원비도 밀렸는데? 아내 목소리가 떨렸다. 이 씨도 알고 있었다. 미안해. 하지만 그냥 지나칠 수가 없었어. 아내는 이 씨 손을 잡았다. 알아요. 당신 성격 아니까 우리 대출 좀 더 받으면 돼요. 당신이 그 개를 구한 거 자랑스러워요. 다음 날 아침 9시. 이 씨는 병원에 갔다. 상태를 확인했습니다. 체온은 정상입니다. 의식도 명료하고요. 하지만 뒷발가락 4개가 완전히 괴사됐습니다. 절단해야 합니다. 오늘 오후에 수술 진행하겠습니다. 그 개를 볼 수 있을까요? 물론이죠. 입원실 케이지 안에 개가 누워 있었다. 전기 담요가 깔려 있었다. 개는 눈을 뜨고 있었다. 이 씨를 봤다. 꼬리를 살짝 흔들었다. 힘없이 하지만 분명히 흔들었다. 이 씨는 케이지 앞에 무릎을 꿇었다. 손을 넣어 개 머리를 쓰다듬었다. 개는 이 씨 손을 핥았다. 잘 버텼구나. 이 씨 눈에서 눈물 한 방울이 떨어졌다. 수술은 오후 2시에 시작됐다. 3시간이 걸렸다. 뒷발가락 4개를 절단했다. 왼쪽 뒷발 2개, 오른쪽 뒷발 2개,
괴사된 조직을 제거하고 봉합했다. 수술은 성공적이었다. 일주일이 지났다. 이 씨는 매일 병원에 들렀다. 실직 상태였다. 새 일자리를 찾아야 했다. 하지만 그 전에 걔부터 돌봐야 했다. 걔는 하루가 다르게 좋아졌다. 사흘째 되자 일어서기 시작했다. 발가락이 없어서 균형 잡기가 힘들었다. 비틀거렸다. 하지만 포기하지 않았다. 넘어지면 다시 일어났다. 닷새째 되자 걷기 시작했다. 절뚝거렸지만 걸었다. 일주일 후 퇴원 날이 왔다. 이제 괜찮습니다. 집에서 돌보시면 됩니다. 약은 하루 3번, 상처는 깨끗하게. 2주 후에 재검진 오세요. 그런데 이 개를 어떻게 하실 겁니까? 원래 주인은요? 찾아야죠. 그리고 신고해야 합니다. 명백한 동물 학대니까요. 제가 경찰에 신고하겠습니다. 만약 주인이 안 키우겠다고 하면요? 그럼 제가 키우겠습니다. 이 씨가 말했다. 그날 오후 이 씨는 경찰서를 찾아갔다. 냉동고에 개를 가둔 사건을 신고했다. 경찰은 조사를 시작했다. 그 집 주인을 찾았다. 42세 남성 김모 씨, 혼자 살고 있었다. 이게 당신 개 맞습니까? 김 씨는 처음에 발뺌했다. 제 개 아닙니다. 하지만 증거는 명확했다. 냉동고는 김 씨 집에 있었다. DNA가 일치했다. CCTV도 있었다. 3주 전 김 씨가 개를 차고로 끌고 가는 모습. 결국 김 씨는 자백했다. 왜 개를 냉동고에 가뒀습니까? 김 씨는 고개를 숙였다. 개가 밤마다 짖어서 짜증이 났습니다. 이웃 민원도 들어왔고요. 겁을 주려고 냉동고에 잠깐 넣었습니다. 몇 분만 넣을 생각이었어요. 그런데 술을 마시고 잠들었습니다. 잊어버렸습니다. 얼마나요? 5시간. 아니, 6시간 정도? 정확히는 모르겠습니다. 경찰관이 책상을 쳤다. 6시간이나 영하 18도에 개를 방치했습니다. 이건 살인 미수나 다름없어요. 그 개가 발가락 4개를 잃었다는 걸 알고 있습니까? 김 씨는 고개를 숙였다. 죄송합니다. 당신 동물보호법 위반으로 고소됩니다. 그 개는 분리보호됩니다. 사건은 언론에 보도됐다. 냉동고에 갇혔던 진돗개. 택배 기사가 기적적으로 구조. 발가락 4개 절단. 주인은 술 마시고 잊어버렸다고. 인터넷이 폭발했다. 댓글이 수천 개 달렸다. 하지만 댓글은 다양했다. 이런 인간은 감옥에 보내야 한다. 동물 학대 처벌이 너무 약하다. 택배 기사님 존경합니다. 하지만 다른 목소리도 있었다. 개 때문에 회사 그만두다니 좀 그렇지 않나. 200만 원 있으면 가족한테 쓰지. 나 같으면 못했을 듯. 여론은 분열됐다. 하지만 대다수는 이 씨를 지지했다. 김 씨 집 앞에는 항해 현수막이 걸렸다. 동물 학대자 김모. 이 동네에서 나가라. 김 씨는 집 밖으로 나오지 못했다. 회사도 그만뒀다. 2달 후 재판이 열렸다. 동물보호법 위반. 검사는 징역 1년을 구형했다. 변호인은 선처를 호소했다. 하지만 검사는 반박했다. 실수가 아닙니다. 개를 냉동고에 넣은 것 자체가 학대입니다. 6시간 방치는 고의적 유기입니다. 재판부는 일주일 후 판결을 내렸다. 징역 6개월의 집행유예 2년. 벌금 500만 원, 사회봉사 200시간. 동물 사육 금지 5년. 이 씨는 법정에서 나오며 생각했다. 집행유예, 감옥에는 안 가는구나. 겨우 벌금 500만 원. 개는 발가락 4개를 잃었는데. 이 씨는 분했다. 하지만 화를 내봐야 소용없었다.
이것이 현실이었다. 이 씨는 개를 집으로 데려갔다. 아내와 두 아이가 반겼다. 아이들은 개를 보자마자 좋아했다. 우와, 강아지다. 만져도 돼요? 딸이 물었다. 그럼. 천천히 다가가렴. 가족은 거실에 모여 앉았다. 이름을 고민했다. 하얀색이니까 흰둥이? 너무 흔해. 그럼 눈이? 겨울에 구했으니까. 이 씨는 고개를 저었다. 더 의미 있는 이름이 좋겠어. 이 개는 6시간 동안 영하 18도에서 버텼어. 포기하지 않고 살아남았어. 정말 용감한 개야? 그럼 용기? 아내가 말했다. 용기. 이 씨는 그 이름이 마음에 들었다. 좋아. 이 개 이름은 용기다. 딸과 아들도 고개를 끄덕였다. 용기 좋다. 용기야. 넌 이제 용기다. 개는 꼬리를 흔들었다. 용기는 천천히 가족의 일원이 되었다. 처음 일주일은 적응하느라 힘들었다. 하지만 이씨 가족은 용기를 잘 돌봤다. 아침마다 밥을 챙겼다. 산책을 나갔다. 용기는 발가락이 없어서 걷기가 힘들었다. 균형을 잘 못 잡았다. 절뚝거렸다. 하지만 포기하지 않았다. 매일 조금씩 나아졌다. 2주 후에는 제법 잘 걸었다. 한 달 후에는 천천히 뛰기 시작했다. 빠르지는 않았지만 뛰었다. 용기는 특히 이 씨를 따랐다. 이 씨가 어디 가면 따라갔다. 이 씨가 앉으면 옆에 앉았다. 밤에는 이 씨 방문 앞에서 잤다. 들어오지는 않았지만 가까이 있고 싶어 했다. 그 사이 이 씨는 새 일자리를 찾아야 했다. 쉽지 않았다. 한 달 동안 10곳 넘게 지원했다. 모두 거절당했다. 개 때문에 회사 망쳐놓은 사람이라는 소문이 돌았다. 택배 업계는 좁았다. 소문은 빨랐다. 생활비는 바닥났다. 대출을 받았다. 아내는 편의점 아르바이트를 시작했다. 이 씨는 밤마다 잠을 못 이뤘다. 내가 잘한 걸까? 가족에게 미안했다. 하지만 아내는 말했다. 괜찮아요. 우리 어떻게든 되겠죠. 당신은 옳은 일을 했어요. 한 달 반이 지났을 때 드디어 일자리를 찾았다. 다른 지역 택배 회사였다. 조건은 비슷했다. 힘들었다. 하지만 이 씨는 묵묵히 일했다. 3개월이 지났다. 어느 날 저녁 이 씨는 마루에 앉아 용기를 쓰다듬고 있었다. 용기는 이 씨 옆에 누워 있었다. 편안해 보였다. 행복해 보였다. 아내가 옆에 앉았다. 용기 정말 많이 좋아졌네요. 이 씨는 고개를 끄덕였다. 그러게. 처음 봤을 때는 살아남을지 걱정했는데. 당신이 구해줘서 다행이에요. 아내가 말했다. 이 씨는 미소 지었다. 나도 그렇게 생각해. 만약 그날 그 소리를 못 들었다면? 만약 지나쳤다면. 하지만 지나치지 않았어요. 멈췄고 확인했고 구했어요. 그게 중요한 거예요. 아내가 용기를 쓰다듬었다. 용기는 눈을 감고 있었다. 평화로워 보였다. 지금도 경기도 광주시 어느 집에서는 택배 기사 이준호 씨와 진돗개 용기가 함께 살고 있다. 용기는 뒷발가락 4개가 없다. 하지만 잘 뛰어다닌다. 아이들과 논다. 이 씨를 따라다닌다. 이 씨가 출근하면 배웅한다. 퇴근하면 반긴다. 가족이 되었다. 냉동고 속 악몽은 이제 과거가 되었다. 용기는 더 이상 추위를 두려워하지 않는다. 따뜻한 집이 있으니까. 사랑하는 가족이 있으니까. 가끔 이 씨는 생각한다. 그날 오후 만약 그 소리를 못 들었다면 어땠을까?
만약 무시하고 지나쳤다면 어땠을까? 하지만 이내 고개를 젓는다. 그런 가정은 의미 없다. 중요한 건 그 순간 멈췄다는 것, 귀 기울였다는 것, 확인했다는 것. 세상에는 희미한 소리로 도움을 청하는 생명들이 있다. 우리는 그 소리를 들을 수 있어야 한다. 그리고 멈춰야 한다. 확인해야 한다. 외면하지 말아야 한다. 이준호 씨는 평범한 택배 기사였다. 특별한 사람이 아니었다. 하지만 그날 그는 영웅이 되었다. 멈췄기 때문이다. 들었기 때문이다. 확인했기 때문이다. 행동했기 때문이다. 대가를 치러야 했다. 일자리를 잃었다. 200만 원을 썼다. 한 달 반 동안 실직 상태였다. 가족이 힘들어했다. 하지만 후회하지 않았다. 생명을 구했으니까. 우리도 그럴 수 있다. 용기처럼 강할 수는 없어도 이준호 씨처럼 멈출 수는 있다. 작은 소리에도 귀 기울이는 것, 그것이 생명을 구하는 시작이다. 오늘도 어딘가에서 도움이 필요한 생명이 작은 소리로 우리를 부른다. 귀 기울여 보자. 멈춰 보자. 확인해 보자. 그 작은 행동이 누군가의 생명을 구할 수 있다. 용기와 이준호 씨처럼 이 이야기가 여러분에게 작은 용기가 되었기를 바란다. 좋아요와 구독으로 더 많은 이야기를 전할 수 있도록 응원해 주세요. 소중한 시간 함께 해주셔서 감사합니다. 다음 이야기에서 또 만나요.